ఇఫ్ మీకు హార్డ్ కోర్ ట్రావెలింగ్ అంటే ఇష్టం ఉంది, నేను నడుస్తా, నాకేం లైక్ థింగ్స్ నేను ఇట్లా కార్లోకి వెళ్ళి దిగిన తర్వాత నాకు వ్యూ కనిపించాలి అని అనుకుంటే దిస్ విల్ నాట్ వర్కౌట్. బట్ థింగ్ ఏంటంటే మీరు లాస్ట్లో చూసే ఆ వ్యూ కన్నా ఈ 6 hours or 7 hours మీరు నడుస్తున్నారు కదా, ఇందులో మీకు వచ్చే ఎక్స్పీరియన్స్ అండ్ ఇక్కడ కనిపించే వ్యూస్ లైక్ దట్ విల్ బీ వర్తీ యాక్చువల్లీ. మీకు ఎట్లాంటి లైక్ అన్వర్తీ థింగ్స్ చేస్తున్నాము, అనవసరంగా కష్టపడిపోతున్నాము అన్న ఫీలింగ్ రాదు. బికాస్ లైక్ దిస్ ఈజ్ ఆల్సో వన్ కైండ్ ఆఫ్ ఎక్స్పీరియన్స్ కదా. సో వీ హ్యావ్ టు ట్రై ఆల్ దీస్ థింగ్స్. ఇదనమాట సంగతి. ఇలాగే నడవాల్సి వస్తుంది.